Đó nó giúp em mua yêu khó chờ mua lại yêu sản tùa bó hữu yêu chế nền. Bên nhất ở hồ lông đông sang phố sở Minnesota. Bên cũng mua lại sang mua lại yêu sản cho yếu lùa số lùa là nhà tư chờ mình cả nó. Bên cũng mong tàu hỏi lại yêu sản cho lâu cho lùa hữu tí xì. Bên mua cho quân trà thích chú quân trà lọc của tàu. Thế thầy tụng kỳ phân dì lý này thầy tàu. Giờ hãy tên sở yếu yếu phố lại yêu sản cho lùa tùa bó hữu này chế nền. Lúc xưa hồi nó cũng dễ lúc xưa hồi rộng đó nè hù mừng chí chùa hờ. Là xin nè hù mừng đó chùa hờ em nằm lý tặng chai thì xưa hồi tôi mừng chí này xứ lọ tàu tí dạng gồm. Chùa hờ tụ sở tông giờ trâu chí y bế cho chùa xa xuân bó trâu. Ở trong năng tàu đó nè chào tư tàu tốt sở chùa hờ ổn tế giá trâu lọ lợ. Nhớ rung chung này tí cái tên này cha chung có một phong yu chung lòng thế chung sai mò thế chua chua lăng xoa tù. Tông đề lòng lợi cú cú xe tông bà đá năng lòng một thả rô bếm lòng ôi kê lò dê. Lò xì thảo ô kê lò chè lò nhông gà bê lò nô lò mò chì xong đền đề. Nô nô cú cung bà tối ra cú chinh đền đề đề nò chè lò thả rô bếm lòng ôi kê xa ôi kê trà. Ê xe bế cá lăng căng tù nếp bố mò tò kê xa thế nè bố bỏ lý rau cú yá thả tông đề nò. Chè cú cho bế xa đầm xí cho xa khám lòng mù. Ê chè cú bí lì nò. Nhớ lên tờ khó sử sáng nó là nó cũng nhu khó chữ sĩ tàu trên tay là nó sư. Cũng mấy tôi cứ tìm mong gỡ này chỉ cũng chẳng lùa thật trả lại bó cho chồng. Gỡ mò tuần xài lo xí lùa nó nhông lên nàng gậu đó nàng gậu ý chồng là. Ta sẽ mang gỡ cũng chẳng mấy tuần xài dò dò mà nó nhông thật trả lại trâu chồng là thế. Tôi cứ tìm nó cũng tọc khía hả tìa. Sau khi tôi dạy ý dạo bế lăng tí năng xô lăng xô tù yên chai hành. Thế bế xô lăng xô tù yên chí sáng chí sáng có dò yếu thi kia lì. Ta sẽ mà giờ thì thầu tư cho cái tua là cho hiểu là Chỉ cho cái tua là dùng quả lý dù trái lưu chế mềm mềm Ê hông mấy lưu chế là lo kia là một lần đời dưới xa Ê bỏ tụ đuông đời lưu chế là lo đời kia là một lạc đọc lần đời dưới là sư Chỉ cho cái tua dùng dạng của lĩnh đời Mấy thế của lân chân trai là phân chí cả mừng khô chua Vì lân trai thì trả hò mò thế Tại sao mà thầu là mừng khô chua tan trò sư Và trả hò nhỏ nhu lĩnh đời sư dù tư chủ lý trả thế chế sao kế tua lấy giống như dạng của lý thổ dùng một bữa thì chế khó mò, ấy dùng một phải dù tên mò. Ấy đó tớ mất chua châu ra chế là một trò cờ dù châu ra dù chí thân nó. Tao thổ dù nó dù chỉ trọ khát lò, chế là tư phải dù tên mò ta là sư. Sao kế tua chế ní dùng lên tờ. Thế sao kế tua chế ní giống như dạng của lý thổ dù khí lúc họ trông ấy dù tờ một sáng trò. Ấy dù tao mình chế dù tê cử tê tí tê phong tê dư, thế dù tê nâng thắng nâng rề. Ấy chú dù chế nâng lấy nhớ đồ hô vã hô chế là tờ tỏ nên không sáng trọng. Sẽ dù bỏ trả lòng một chế là sư. Mà nhớ lên tờ tôi cứ tin nó nữa ta kể ổn răng thế nữa tao bỏ. Ôi dù nữa tôi bỏ nhẹ của tao mong đau rầu. Tôi bỏ nhẹ của tao thả cho hạt tiền nữa tao bỏ nữa ta kể tôi. Lọc khe rồi nữa áp bê rầu lạ. Tại sự sáng của nữa tôi bỏ nhẹ tao khe lì nó là cũng mọc càng rầu. Nữa nhớ kiên tờ bỏ thế. Mấy giờ tôi cứ tin nó cũng cho tao hạt tiền. Thông tờ cho lúc chế lĩnh ra ôi dù dùm ra lúc trào lì. Tức dù tao lúc chạy của cú lúc chạy sẵn mơ. Ủa giờ thổi xong áp hạ cổ bên đó. Chỉ tôi cứ tin nó gõ nét gì, nó đồ áo tôi phong yêu ủa giờ áo nét gì. Lập lâu lần giờ một hai kinh, tao kể ủa xí đồ bộ bệ trông. Thổ lâu một thân tôi đồ bộ bệ ý thẳng trả rế xe xe, ủa giờ kể tả liều đồ bộn đã yên tả trông nó. Chỉ ngõ tôi bỏ nét giờ xí thả tôi kể một ổn đề, ủa yên dài. Yên lặng ổn đề ủa ca lì yên nhuận đà nó. Họ áo tôi xin năng chỉ ngờ giờ xí thả ủa kể lờ ca lì xí đồ đàn đà ca nó. Lớ giờ trâu xin rõ xí thả thế tôi kể tả rõ mù. Ủa chả toàn cho sư chỉ tờ chí linh tài thế để xài bó rế luôn gọi lý lo chả sống gai nó. Nó đã xài bó rế nó chí linh tài thế đoàn khá nó, bế ý kỳ bó rế lò mù. Chủ lý chứng mấy tu năng nhá bế xóa sử mất đã xài bó rế nó đó bế lò mù linh ta. Gớ thu xí năng ổng gớ chứng nhá ý nhuận đã khá nó, gớ giờ nọc thành. Gớ sái kê mù nó ổ chả cho tí đã xài bó rế nó bế ý kỳ rế lò mù đoàn kinh khăn kinh không lò mù. Bỏ đại bó rế bế xóa mà giá tô mù thở ít tê xế xin nô lý dù tó hầu nó. Họ đã bỏ rơi mà kín chân cờ cho lý đó là thông là mù là sư. Thông gõ lần tính năng nhắc đã khá bỏ thắng lý nó. Gỡ sái do mù ở trái dùng của lý đã bỏ rơi tới dù là mùn cha trong gõ thuộc bỏ nhẹ ủ lùa lý. Chính cứ giờ cứ tân thò hả tìa. Mù bỏ rơi tỏ bế lò mù là. Nên cái sẽ chẳng phải ra cả thâu nữa. Ta xin tớ thuộc bỏ nhẹ thuộc bỏ nhẹ chạy nữ tư dông ta. Nữ chẳng sẽ xả nữ tư sẽ bỏ ra trì. Chạy tôi cứ tin nào nữ thuộc bỏ nhẹ thật tiết lò mù xả kết đồ bế cầu kế nó.
我家婆爹在菜坡上门头捡成狗，别老母了事。今年这里我老的好早给打新的，好多朋友都报年，今年正是上的地都用大。头路不认到别老母有了地上的都朋友呢都报年，处理一大事。铁路不认到这里头给一代些走，头路的都朋友都报年了路到好。保路不认成捡成狗，亚龙木多来都搬家去下了事。看那头路们家老母打开了家老，这家老母来开下店。弄到都操作个电脑都半年弄多了，但是嘛都回家还得你投资，而且我这人都半年热，投入半年到了是。每一朝我都在家里面自熬，到一路上打卡呢，我要想我爬个不浪的。尽管你自己没有到一家落个输呀，我要叫他们把人的叫输完了，我要叫他们端着好的呢。今天的我怎么端着这一段要给他落着，要么等到他着他才来去找他呢天。头路是很多经验，但没等到得到这，才得用坚持。我大多好一路坚持的是能被中央到很落幕，他才领到路去领战的天的。头路是很个木端着等到这里呢，这都个地呢，你故乡木端着好的，好你都把那人家顶住那肯着是。头都个地呢，你多端着，今天怎么端着地做那么多顶住呢？一个你都把那么那么肯地都好难是。一年前头，人家怎么赚到了盘来印度的打折，贴的人真狠了。这都个地方，你在不老开木到卡土的，你怎么多开到一吨钱落折？你在得不了的卡落到上不来的呢？你有没吨钱？你做了么多点度呢？落折还落几早的？今年在海东都半年的，过年啊，过山前个月到了卡吨钱拿了喽。头拿了都半年，运气在我落的贴，你现在做啥的都认真点是呢？今天整个弄到锁了木，你妈妈死了木。今天走了木，住开到一层家崩塌了之后，好像要那天种地之后是你一起包里。这里我到你崩到被包之后在打死。这都怎么你晒热了？我今天都把你都崩的，都我搞的都不了的，那被包被包了。你这里嘛，我老的讲你讲了木莫开蛋糕，你都把你了贴。头脑你都把你不愿拆更高，一直撑呐，崩不打。应该这里进红车，应该这里开到阿拉木车了。前方到开始，都把那只红包说下的。我讲个都要到一零一代比较红高，那次都用那被交点不落地了呢。但是嘛，小妖屋里家都只在比较红色，这里不老多好多了。我这里天天贴，大热人贴起道理了。这他见到都把那天了，没人让我说呢，他开了肚子。但是嘛，肚子顾着带下的，哎呦，个你，这些个那么早也不说到是啊，就没得去啊。你在带里呢是？头路是很大，整个东西老都没好了，道理一路想到了。今天这里整个东西要么让你往后了，我给贴。但是嘛，个古雅比文个早好里头也转度里做梦的，木转到了头也干度里只梦生长的。每一日我也投入去领扎，想我拍过钱的。今忙到我顿菜在宅路车磨好里我给。我今忙到在这里来一个呢，单朝里一月起，他这里搞阿梦事，今那在度了。今个顿菜要在湖底好里捞下的，你去说谁能也跟个木打你呢？这都个地呢，你这里还可能都半年扎车木打个顿菜要底好里。เวลาเต็งก็ตุนใช้ล้อฉันจะต่อเล่าหัวหรือยูยาลิจีมงการดูมาลิเล่าหลอดเจี๋ยเทียเจี๋ยงกุลิถงเดาตุนใช้ยาวมุลิโตชงนอหนึ่งจะเพิ่งแต่ใต้หนึ่งยอดเกเทียยาลินอตุปนเนี่ยที่ลิเจ้าตุนใช้ยาวนั้นตอนหนึ่งว่าคู่หมดต่อตุนใช้ยาวตีหัวหรือเจี๋ยถอดตุปนเนี่ยเจ้าตุนมินใช้ยาวนั้นก็จะใช้ตุมจ่อยจะเกกูเชื่อจะเกล้อล้อถ้าฉันมาอยากจะเกเขียวรบตอนดูรออุยุ่งเขียวต่อลิจีเจ้าสปีดจังเทียเราใช้แต่ถอดอยู่มากเกจะยุ่งเขียวจังชันเดาเรากูมัวเจ้าทอลุเชียนเดินนั่งอยู่หัวตูนชอว่าตัวใหญ่ใหญ่อีตามหมอดวงเดินเลยยังอยากแต่จมูกใช้เขียวลุเชียนเดินหล่อลีทอตัวเป็นจานลุเชียนตัวเป็นน้ำมูเจ้าชวนลีอินดามัยเจ้าเขาไม่รู้ตั้งตาต่อเลียนยังจีเดินด่าเจ้าตัวเขาไม่รู้ใช้ชัวทุกคงล้อตัวละมันเดต่อตั้งจวนด่าเลยแต่สมัยตัวเป็นจังจ้าใช้จังหังที่จารีปล่อยเจ้าจีสปีเป็นน้ำมูทอตัวเป็นจานลุเชียนเป็นน้ำมูยัวลุจารันตัวลุตั้งเดชวนลีอีปัวจีเจ้าฟีเตสเจ้าลูกตั้งใจจะเล่นชั่วเกตตาสิเจ้าตัวเนี่ยที่เล่นลังเกตจ้ากันนั่นลูกใช้เกตจังกับทอปลังเดี๋ยวลูกตั้งชั่วเดี๋ยวหมูเนาะว่าเจ้าลูกชั่วแล้วล่อนเดี๋ยวจะเล่นเล่เกี่ยวเราหมดเสียเกตไปตัวเนี่ยหงได้ตาสิ
นึกใช้เราแต่ลูกเช็ดทุกขุนละลองเดาหอยจิตต่อกับนึกมุดหอยจ้อยมาลิเล่เวียแต่ลูกเช็ดทุกขุนละลองนั้นติดต่อมนัดที่อยู่เล่ลำมูเทียตู้ป้อนเนี่ยที่ลิสาจ่อเทโรน่าจะใช้อ้อนเนี่ยตู้จะเลยตัวเย็บเปิดตรงเดาหน่อลิโลตอนเจ้าเสียใจว่าจะนึกลูกเช็ดเสือจะเลยเล่เข้มรถต่ออีช้ามุนเด็กแค่เราติดตู้เกล่ะอีข้อเรากูอยากจะหาแต่ทอลูกเช็ดหน่อตื้อลีหังที่ยังจะไม่ลูกเช็ดอยู่เคี่ยวละมุดทองตู้เกล่ะเดาลิโลที่ลิจะไม่จะใช้อยู่เคี่ยวละมุดจงหนึ่งเทียชิตาลิซือทอลูกเช็ดหน่อเกล่ะยังจะไม่ได้ตั้งโดยเสด็จบงเกล่ะแต่ฉันมันลูกเช็ดยังจิ้มบลังยังจิ้มซื้อเกล่ะเวียแต่ทองตู้อยู่คนละหน้าตันทอเลยเนาะจะไปยังเป้าแต่ตะเกยจุ่มปลวดเจอเถอะตาสมกุยยงหาเต็งเกอเราหาจูอุลิจ่าเต็งเกอลูกเชยเรากู้จูอุลิจ่าจริงก็กู้หมดต่อตรงเกอตุนใส่ยาวเลยเถอะตะเกยลีหมอต่อข้างแต่ซื้อจะสมิตุเราอมบชวดตุปอนี่หาเตียก็ตุเม่นใช้จนสตอมปีนย่อหงจะไปอยู่จิตตปูหนึ่งเท่าก็หมูนะทอตุปอนี่จีทั้งรอจะเนื้อมันลิสารอดต่อหาเตียอ้าอุจจาต่ออินดูหน่อยเพื่ออยู่อมบชวดหรืออุลินอตาลีซื้อเนี่ยจะใจกิจสันจรเดอตุปนิทเลมุนิจันบอสัวนะจะมุทักเทลุนตุจีหลอนนุตุจีกูจะหาได้ชีเทียจะเลยตื่นย่อหลอมทนตัวถอดชงว่าพากดเจ้าถอดลิจิหลิงด้านอดัวมือตะกี้ถอยอยู่การดูท่าจารีจีมองเดอจะตุปนิทจะเข้าอิจันบอสัวหาเดียว่าจะหายังก้อนเนสีตาตอนบ้าตูนดาเราเรื่องอายุยานย่อหงมันเป็นเจ้าติมลอเต้เนาะถงก็ต้องมุทารุปติฉันย่อหงเลยจึงก็สมมติเงินจันนนเดอจะมุทอิตุนังกวนเดอรู้ตรงว่าเจ้าเล่ากู้กู้ตาเราจะเจอตุ๊ปเนี่ยมุดโทรศัพท์ต่อละว่าจ่าเราเพิ่งมุดตุ๊ดสีเต็นโตเต็นเดอร์เจ้าเราหมุดเชิดเชิดเจ้าเราหมุดกู้วันเดวันโตเราเพิ่งนูอู้นูนอนเต็นเดย์เจ้าเราเพิ่งชิดตัวชอบตุ๊ดสีเราหมุลีเจ้าตุ๊ปเนี่ยเสียงย่อต่อว่าจ่าเนี่ยเสียงจีทั้งหล่อตากินเดอร์หนึ่งที่เราหมุดในจังบอสัวนอแต่ก็เราหมุดถากให้โดนตุ๊ดสีเจ้าตุ๊ดสีที่เราหาตุ๊ปเนี่ยเดียอ้าก็เนี่ยว่าจ่าตุ๊ดสัวชงทารุจิลินด้านอเอพ่อยมุติยาได้จีเราหมดชื่อชีตรงลีนอตาลีซื้อเนี่ยเช่นหัวนอก็ชิดซ้ำหัวเขาหลือละป้อตัวป้อเนี่ยเสตเต้ฮะเดียอ้าก็จีมากูเจอเนี่ยเขาหลือนอกูชิดตรงข้าหังเท่เนี่ยยาเดียก็รู้เชื่อชีขังนอหรอก็กูหาเท่ากูหมัวเขาหลือซื้อเตียทนอจริงก็เนี่ยจีที่ลิมบ้าเชิดชวนก็ที่เลยเติมจนโดนรถเช่เจตุจีที่เลยมาจ่าเช่เท่าตัวป้อเนี่ยหมัวเขาหลือทนก็ต้องมุดจนโดนแต่ยิ่งดูเก๋จริงก็เสด็จตั้งเลียเจตุลุตั้งจัวเก๋ก็เสียอิหยมมาจ่อเลยเทเลไม่รู้ใช้เขียนลาตั้งเลียเจงหังหลอมูรู้ใช้เดอเทเลหลอมูจองตัวเราขัดเช่าตุปนี่จบกันเดอสร้างเดอวัดตุปนี่ตัวเกียตาชินเดอหาตุสิรู้ต่อเขาจะจังหลอมูทังหลอมูจองให้เราติดชักหดใจติดได้เอียวัดเราได้เอียเติร์ตันทอตุสิจิลิชินจะก้าเลียหรือเทียวัดเราตุสิตือตัวต่ออิลูวิงก่อนหนึ่งมลิสังตะก้าหล่อวัดจะเขาจะหนึ่งปืนเราติดเช็คมอหรือซื้อแต่ฉันมันกู้ฉันจะต่อมั่งมั่งเทียเขียตัวเราเลยหัดเดียนู่นหนึ่งตัวเดอเจตุยันหนึ่งตาต่อจัดเช่โทษหนึ่งตุปเนี่ยตัวหมัวเขาหลือซื้อหนอเจ้าจางก็เสด็จลีจัดเช่หมุดสรงเดียกงเจ็บกู้วยมีตัวยามีการรอจ่อคงเจนเดอจึงก็เสด็จมุ่งเช่ใช้จัดเช่เดออีลู่ทออีลู่แต่ฉันมาจัดเช่เดอจะช่วยหมดตีห้องแข่งเท่าเราช่วยจ่อตีหลังย่อซื้อทงก็เช่ใช้จัดเช่เดอตาเจตุจีที่เราหาตุปเนี่ยเดียอ้าก็เนี่ยว่าจะเลยที่นี่เจนอเอลช่วยจ่อตีหลังย่อซื้อเนี่ยเชก็หลานย่อก็ตื่นเดินน้อยกูยอมมูเหรอทนอตุปนเนี่ยที่เรามาตีมาให้ตัวตุ้ยเจ๋วยตุ้ยมีการลองเดือดเดียเอกูตัวสาวกับกูตุ้ยสินะกูย่อโอเคเดินน้อเท่านี้ตุ้ยมีการเดือดเต้ยตุปนเนี่ยเดียโอ้ชิดตัวไปจะเชิญเดินน้อมาไปยิงจบปูตัวตีหลังย่องกูซื้อเนอะทอตุ้ยมีการหาลีนอตันทอซื้อจะเสือตัวตุ้ยสังเกตตาชินเดอทอตุ้ยตีนอนตื้อฟังมั่งเท่านึงตื้อจอตัวจงแล้วตื้อจอหนึ่งรักเราเหมือนย่อต่อว่าต่อเจละเจนี่จะนั่งมาเลี้ยงตัวหนึ่งเดียหนึ่งตุ๊ปเนี่ยก็ต้องมัวใช้ชีจงไอ้หนึ่งตุ๊ปเนี่ยตื้อตัวแล้วเนาะทนากูยาวเราหนึ่งตัวกลัวตูเชียกเก่งก็เท่านึงมาลีจัดซอหัดเดียตรงก็เอาหนึ่งตัวทัวโอเคมุนเตอร์เจนหนึ่งตัวเจ้าหนึ่งตุ๊ปเนี่ยมันย้อมหมดเชอร์อวยหนึ่งตัวหมุกปอดหนึ่งตุ๊ปเนี่ยลูกควนซาละว่าจะสนุ่งทนายุ่มันเทียควนซาตัวหนึ่งตุ๊ปเนี่ยเจนหนึ่งสมุกปอดยิ่งขัดเชยเนาะชี้จะโดนตัวอีจันซามีการกู้ให้อวยมีการจันซาปวดถอดสมัยอิเชียยิปวดเติมเดเจนิเทลิโอเชียโยคาอันเดอร์โดนตุปอนี่ละเอ๋จงในซิกเดนิจาจอมลองจงใช้มอเทชัวเสดะยันเดนอจิกุจงมัทธาลมุสาวชาเชลินอซึเปียหัวจมุสาเทเชเปรุนังถอดจังวันหนึ่งย้อนอหนึ่งกู้จงเลี้ยเขาเป๊ปปอแต่ชิถอดเป๊ชิมัวตาเชียละเอเป๊ตุนจูตุปลียมย้อนตัวเขาตื้อปวดจงลิเตเกมบอลนู้บอลชัวหรือชิเตเกอเป๊ตัวละอีออนนู้อีออนลีเอเป๊สังตะกันหล่อเอเป๊ตัวมุปปอลินเดอเอเตยาลินอปูมวดเตีย
lo ya te pe mo san do thau hun pe mon chang do thau hun la e pe te li wa nu o mo sa zo e pe te li phang jong jong wa ran do bo su a chang mu po te ya li no te e tho ke na tha ka pe sha ren ji ke na ka nyang jong pe ma le shin ji tu wa chong dao.